কি তোর কে? আমরা বরবট্টি। বরবট্টি না বল বরযাত্রী। হ্যাঁ বরযাত্রী। কি হয়েছে? এখানে কি করতে এসছিস? তো বিয়ে নিয়ে এসছি। বিয়ে? বিয়ে? এই যে বর, এই যে বর। উমা বর? হ্যাঁ। তোরা মেয়ের জন্য কি এনেছিস? সব কিছু এনেছে। সব কিছু? ঢুকতে দিবি কই না? দেখতে কই পাচ্ছি? তাহলে দিয়ে দেবো। তোর মাথায় ফোড় দেবে এখনই। কি এনেছিস দেখ। সব কিছু এনেছি। আরে আইনা নাই চাও পাউডার নাই চাও, আইনা নাই চাও পাউডার নাই চাও, কানিয়া রাজি রে সবে বারাতি হায় হায়, আরে সবে বারাতি গোরে কা যাই তো বাইরে শাদি হার শাদি রে। বাবা ওরা মুখের ভাষা করে গাল গাল দিছে। চাংড়াকে বইলের সঙ্গে বিয়া দেবো? আমি বলবো আরে জাইয়া নাই চাও আন্ডার নাই চাও, अरे जैया नहीं चाओ अंदर नहीं चाओ लड़का राजी के सभी बराती जो अपन भैया से दीहन भैया संग शादी হয়? तेरा साथे बिया है। अरे टिकली नहीं चाओ पाउडर नहीं चाओ, अरे टिकली नहीं चाओ पाउडर नहीं चाओ कनिया राजी रे सबे बाराती हाय हाय, अरे सबे बाराती गोरी का जाई तो सभी शादी हर शादी रे सबे बाराती। की बोले? मामी मामी से दीहन शादी रे। थपड़िया ला गणपति झंझने दिबो बाबू मामी संग बिया हइबो। अरे कोलगेट नहीं चाओ बेरस नहीं चाओ, अरे कोलगेट नहीं चाओ बेरस नहीं चाओ लड़का राजी के सभी बराती घूरी के जावा हाय हाय अपन मामू से दीहन शादी के। मामुर संगे शादी হয়? मामीर संगे शादी है। अरे बुलाच नहीं चो साया नहीं चो, अरे बुलाच नहीं चो साया नहीं चो कनिया राजी रे सबे बाराती हाय हाय, अरे सबे बाराती गोरी का जाई तो दादी सभी हर शादी रे। दादी संगे बिया है। हैं दादी संगे दादी बिया दे माला नहीं छाओ मुटुक नहीं छाओ, अरे माला नहीं छाओ मुटुक नहीं छाओ लड़का राजी के सभी बराती घूरी के जावा हाय हाय अपन नाना से दीहन বারাতের সঙ্গে পারা যায় না। তোমরা অতজন আমরা তিনটা মেয়ে মানুষ কি করব? কি চাইছো? কি কি আমরা বাস ঘিরেছি আচ্ছাল্লা বাস। হ্যাঁ 5001 টাকা নিব। তো পাঁচ ঘেরেছো তো 5,000 টাকা কাছে। এটা নিয়ম। আরে বাঁশ দিয়ে বিয়ে ঘরেছি, বিয়ে ঘেরেছি। ও তুই চুপ বলছিস পাঁচ ঘেরেছি? বাঁধনের বাঁধ দিয়ে বিয়ে ঘেরেছি। সদাগর বাবু, ও সদাগর বাবু। উৎফল ভাই। উৎপল দা, উৎপল দা এখানে আসো। তোমার বেটার বিয়া করে নিয়ে না দিলে যেতে দিব না ভাই। আরে দিচ্ছি অত ভিখারি কেন? দি দাও বাবা। अरे हम এই যে मंगाया था দিদি। पूरा पूरा छोरा काहे आया रे, अरे हम मंगाया था पूरा पूरा छोरा काहे आया रे, मार साला के जूता चप्पल बाराती से भगाओ रे, मार साला के जूता चप्पल। খবরদার এই উৎপল দা এখানে আসো। তোমার জন্য কাল কোথায়? না দিলে আরো গালি দিব। জুতা চপ্পল তো সুন্দর এসে টাকা দিয়ে দাও। তোমার বিয়াটার বিয়াতে এসে জুতা চপ্পল সবই খাইতে হয়েছে। ऊपर पंखा नीचे पंखा बिजली जरेला, बारातिया सबके बहिन खाली चुम्मा मांगेला।